วนจากไฮ่ว่าน้ำลงไปแล้วเน่อ หื้อระมัดระวังเก็บของขึ้นตี้สูง อยากอู้กั๋นกำเดียวน้ำก็มาเถิงตึงตังเลยว่าอั้น เอาไหนบ่ตันไหน โอ้ สั่นกั๋นยงยงยังยัง จัดศรัทธาจาวบ้านบ่ตันเก็บของขึ้นบ้านขึ้นจอง น้ำมันมาทะลุทะลุทะปังเข้ามา เข้ามาในวัด เข้าไปในโรงเรียน เอ้า สร้างความเสียหาย ไปเจอปี้น้องจาวบ้านตี้ติดอยู่ในบ้าน บ้านเปิ้นต๋ามติดอยู่บนหลังคา ต้านอาจ๋ารย์กับคณะ เป๋นพระสงฆ์องค์สังฆเจ้าตี้วัดบ้านใหม่ ก็ลงพื้นตี้ไปจ้วยศรัทธาตี้เปิ้นติดอันบนหลังคานะ ก็หันในภาพข่าวอยู่ตี้เปิ้นเอาลงในยูทูบ เอาลงในภาพข่าวของแต่ละสำนักข่าว ก็ได้หันกั๋นอยู่ ศรัทธาญาติโยม ต้านอาจ๋ารย์พระครูก็เล่าหื้อฟังว่า โอ้ ปากั๋นลงไป เสี่ยงภัยไปหาน้ำเปียงคอเลยว่า ต๋อนมาแรกๆ ก็เปียงคอตวย แล้วน้ำมันเจี้ยวตวย แต่หันว่าศรัทธาญาติโยมเปิ้น เปิ้นประสบภัยอะ ถ้าบ่ไปจ้วย ถ้าเกิดน้ำขึ้นมาติ๊กๆ โอ้ ไหลล่องน้ำตวยน้ำไปเหีย ก็จ้วยชีวิตเปิ้นบ่ได้ แต่ก็มีคนไหลน้ำอยู่นะ ตี้วังเหนือ ก็บ่ทราบว่าเป๋นใผ ต้านพระครูเล่าหื้อฟัง แต่เปิ้นก็บ่ได้ระบุจื้อเนาะ ก็บ่ได้ถามเปิ้นว่าชะตาเปิ้นเป๋นอย่างใด รอดก้าบ่รอดก้าอย่างใด แต่สำหรับยายตี้ติดบนหลังคาตี้เฮาหันในภาพข่าว จื้อยายล่าหรืออย่างนี้ ต้านอาจ๋ารย์พระครูและทีมงานจะ ซึ่งก็เป๋นพระสงฆ์องค์สามเณรเจ้า ปากั๋นลอยคอไปหา แล้วก็สามารถจ้วยเปิ้นขึ้นมาในตี้ปลอดภัยได้ เอานั่งอันแข่นั่งอะหยังตี้มันลอยได้เนาะ เปิ้นก็ปาเอามาขึ้นสู่ตี้สูงได้ ปลอดภัยในตี้สุด เปิ้นมองโลกในแง่ดี ศรัทธา ถ้าเปิ้นบอกว่า โอ้ นั้นเป๋นแม่ญิง นั้นเป๋นศรัทธา ปี้น้องจาวบ้าน หน่วยงานอื่นตี้มีหน้าตี้รับผิดชอบต้องมาจ้วยกะเอียะ ถ้ากึ๊ดอย่างอั้นบ่ลงไปจ้วย แล้วก็หน่วยงานอื่นเปิ้นก็เจอเหมือนกั๋นนะ ศรัทธา อบต. ก็ดี สำนักงานเทศบาลเนี่ย แม้เอกสารไหลวุไหลวุ่น เปิ้นก็จ้วยเหลือตั๋วเองอยู่ แล้วก็ทีมกู้ภัยต่างๆ ก็จะเข้าในพื้นตี้เร็วพลันทันทีนั้นก็คงเป๋นไปบ่ได้ แม้กระทั่งจาวบ้านยังบ่ได้ตั้งตั๋วรองรับเลย เหตุก๋ารณ์ตี้เกิดขึ้น ต้านอาจ๋ารย์ตัดสินใจ๋ บ่สนใจ๋หยังสักอย่างละ ลงไปจ้วยจาวบ้าน แม้กระทั่งชีวิตของตั๋วเก่าก็บ่ได้ห่วงว่าอั้น ทั้งๆ ตี้ว่ายน้ำก็บ่ใจ้เก่งหยัง ก็สึกกั๋นไปอย่างอั้น สึกน้ำนะ สึก บ่ใจ้สึกออกไปนะ สึกน้ำไปนะ แบบเขียดเนี่ยกะ ศรัทธา ตี้มันสึกไปนะเนาะ ปากั๋นไป แล้วก็จ้วยได้ อันนี้คือก๋าน เรียกว่าเปิ้นฮ้องว่าคนตี้มองโลกในแง่ดี คนตี้เมื่อมีปัญหาเกิดขึ้นใจ๊สติปัญญาในก๋านแก้ไขปัญหา สุดท้ายก็ประสบความสำเร็จ สามารถจ้วยคนได้ วัดเปิ้นก็เสียหายนัก ศรัทธา วันนี้ไปตี้เวียงป่าเป้า วันนี้คือวันตี้ 28 นี้ได้ไปจ้วยแจกของ เรียกว่าแจกของนะเนาะ นำของบรรเทาทุกข์ไปจ้วยเหลือ เป๋นของ เป๋นข้าวสารอาหารแห้ง เป๋นถุงยังชีพต่างๆ ลงไปจ้วยในพื้นตี้บ้านห้วยหินลาดเนาะ ห้วยหินลาด บ้านห้วยไม้เดื่อ บ้านป่าบง บ้านผาลาด บ้านป่าบง บ้านเฟยไฮ นี่ศรัทธาญาติโยม แล้วก็ตี้วัดบ้านใหม่วังเหนือ แล้วก็วัดทุ่งเป้านะ ในตั๋วอำเภอวังเหนือ ได้นำเครื่องอุปโภคบริโภคลงไปในพื้นตี้ หลายร้อยชุด ศรัทธาญาติโยม หลายร้อยชุดตี้นำลงไป เอาไปแจกกั๋นวันนี้ ซึ่งก็มีหลวงปู่พระครูนิวิฐศีลสังวรเนาะ เจ้าคณะอำเภอเวียงป่าเป้า หลวงปู่พระครูปฏิภาณธรรมทิน ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์พระครูกัลยาณปราโมทย์ ท่านอาจ๋ารย์เริ่มนะ ท่านอาจ๋ารย์เริ่ม แล้วก็ท่านอาจ๋ารย์วรรณชัย ชยานันโท ท่านครูบาศรีหมื่น ครูบา ท่านอาจ๋ารย์พระ อาจ๋ารย์มหาเสาแก้ว พระครูปริยัติรัตนโชติ พร้อมกับศรัทธาญาติโยมนักศีลนักบุญ โอ้ หลายตี้หลายแห่ง จากตังเจียงใหม่ จากตังเวียงป่าเป้า จากตังลำปาง ลำปางนี้อาตมาก็ไปกั๋นสองคันรถนะ มีรถตู้นึ่งคันนั่งได้ 11-12 คนนะ แล้วก็รถปิกอัพของอาตมาภาพใส่ข้าวป๋าอาหารไป ก็ได้ไป มีศรัทธาญาติโยมติดต๋ามลำตวยไปเนาะ ญาติปี้น้องจากบ้านหนองพระเจ้าทันใจ๋ โยมน้องฟองพิน โยมแม่บุปผา ชัยโลกา โยมแม่น้อย อินยาศรี คณะจากตางปู๊นห้าหกคน และคณะจากบ้านบุญเกิด โยมน้องสุขโยธิน ก็ไปแหมห้าหกคนเหมือนกั๋นนะ ก็เป๋น 11 คน เป๋น 11 คนไปตวยกั๋น แล้วก็จากบ้านโทกหัวช้างมาสองคน น้องโยมน้องติ๊ก โยมป้าแก้ว สันติภาพ มีแม่ยายหอมไปตวย ก็ปากั๋นไปร่วมกับครูบาอาจ๋ารย์ ได้นำข้าวน้ำโภชนาอาหารไปตวย เป๋นข้าวสุกนะศรัทธา เป๋นกับข้าวกับป๋า โยมแม่บุปผา ชัยโลกา โยมน้องฟองพินก็ทำกับข้าวมา โยมน้องสุขโยธิน พร้อมกับของอาตมานะ ก็ได้ไปทำอาหารมานะ ได้โอนปัจจัยไปหื้อโยมน้องเป๋นผู้จัดก๋านดำเนินก๋าน ก็เอาอาหาร เอาข้าวกล่องอะหยังต่างๆ มา ได้เอาเดินทางไปพร้อมกับน้ำดื่มนึ่งลำรถศรัทธา ลำรถปิกอัพอัดแน่นอัดเต๋มเลย เอาไปเถิงบ้านมุ่น โยมแม่พันธุ์ โยมแม่พันธุ์ โยมแม่เพ็ญ เปิ้นมารออยู่ตี้ปากตางเข้าบ้านมุ่นนะ บ้านมุ่น ถ้ำผางาม บ้านมุ่นแม่พริก แม่พริกวังเหนือนะ บ้านแม่พริกวังเหนือ มารออยู่หั้น โอ้ มีเข่งสองแก่น มีส้า มีก๋วยแหม แล้วมีกล่องโฟมแหม โอ้ ผ่อแล้ว มีข้าวอยู่หั้น 200 ชุดอะ 200 ห่อ ศรัทธาญาติโยม โอ้ เอาเวลาตี้ไหนมาเยียะ ไอ้แม่ มีตึงผักนึ่ง มีตึงน้ำพริก มีตึงข้าวนึ่ง เยียะกั๋นอย่างใดนี่ โอ้ เปิ้นก็บอกว่าตื่นตั้งแต่ตี๋ 1 มาแล้ว อาจ๋ารย์จ้วยกั๋นหลายคนว่ะ โอ้ ก็ต้องนับถือน้ำใจ๋เนาะ ตี้เปิ้นเป๋นผู้ตี้มีความเสียสละ มองโลกในแง่ดี หันปี้น้องลำบากตุ๊กข์ยาก มีโอกาสไปจ้วยก็ปากั๋นลงพื้นตี้ไปจ้วย วันนี้ก็คงบ่ได้ไปจ้วยในต๋อนตี้น้ำท่วมเปิ้นศรัทธา ไปจ้วยต๋อนตี้เปิ้น คือน้ำมันแห้งแล้วเนาะ น้ำมันแห้งแล้ว ความจ๋ำเป๋นในก๋านเรื่องของอาหารนี่ก็บ่ปอเต้าใด อาหารสุก เพราะเปิ้นหุงหาได้แล้วเนาะ แต่เฮาก็นำลงไปจ้วยเปิ้น เอาไปจ้วยเปิ้นก็ได้กิ๋นได้บริโภค ทำก๋านทำงาน มีบ่าแปงแฮง บ่าแปงแฮงมีก็ได้ทำงานเผี้ยวผัดปัดกวาดชุมชนบ้านของเปิ้น อันนี้ก็ถือว่าได้บุญร่วมกั๋น ได้บุญตวยกั๋น ได้นำไปแจกวันนี้ ได้นำไปแจกต๋ามศูนย์ต่างๆ ตี้เปิ้นฮับผิดชอบดูแล ส่งไปยังชุมชนแหม เพราะบางส่วนบางจุดนั้นบ่สามารถจะเข้าในพื้นที่ได้ เนื่องจากว่าถนนหนทางดินสไลด์ตัดขาด บางตี้ก็ไปเถิง ตี้ไปเถิงก็แจกไปเลยนะ แต่ส่วนใหญ่ก็จะมอบตี้ผู้นำ เพราะว่ารายจื้อตี้จะแจกของนี่ผู้นำต่างๆ นี่ เปิ้นจะอันแจกหื้อคนตี้ยังบ่ได้กำเตื้อก่อน ก็เวียนกั๋นไป บางคนได้รอบนึ่งแล้วก็พักก่อน รอบตี้สองมาก็เอาไปตี้คนนั้นหื้อครบ แล้วก็เวียนไปเวียนมาแบบนี้ อันนี้ก็เลยต้องมอบหื้อกับผู้นำเปิ้นจัดก๋าน ก็เลยเร็วหน้อยศรัทธา ต๋อนเจ๊านี่ก็เสร็จประมาณ 11 โมง 11 โมงเสร็จแล้วก็ฉันภัตตาหารตี้วัดเฟยไฮ เสร็จจากวัดเฟยไฮฉันอาหารแล้วก็เดินทางต่อไปตี้วัดใหม่วังเหนือศรัทธา ไปเถิงวัดใหม่วังเหนือ ตี้วัดเฟยไฮนั้นได้ถวายปัจจัยในนามคลื่นสีขาว หื้อกับวัดเฟยไฮไป 5,180 ศรัทธา 5,180 นะ แล้วก็ไปตี้วัดใหม่วังเหนือนี่ โอ้ ได้ 6,000 ป๋าย ก็จ๋ำได้ 6,000 เต้าใด เอาหื้อหลวงปู่ เขียนหื้อหลวงปู่แล้ว 6,000 ป๋าย ได้ 6,000 ป๋าย ก็ถือว่าก็ได้นักได้หลายอันละเนาะ ไปเถิงวัดใหม่วังเหนือ วัดบ้านใหม่วังเหนือก็รวบรวมปัจจัยจากศรัทธาญาติโยมตี้ติดต๋ามไป เปิ้นต่อยอดกั๋น ต่อยอดไปต่อยอดมาได้ 6,000 ป๋าย ก็ขออนุโมทนาบุญกับทุกท่านทุกคนตี้เฮาได้ร่วมด้วยช่วยกั๋น แสดงออกเถิงความมีน้ำจิตน้ำใจ๋ไมตรีตี้ดีต่อกั๋น บ่ละบ่ทิ้งยามเปื้อนมนุษย์นะ เปื้อนร่วมทุกข์ร่วมสุขของเฮาเกิดปัญหา ปัญหานี้บ่ใจ้เป๋นปัญหาตี้เปิ้นอยากจะหื้อเกิดขึ้น แต่ว่ามันเกิดขึ้นเพราะมันเป๋นภัยตางธรรมชาติ ศรัทธา สิ่งตี้สำคัญก็คือในเมื่อมันเกิดขึ้นแล้ว เฮาเอาหยังแก้ไขบ่ได้ละเนาะ จะไปโต้ษคนนั้นคนนี้ก็คงบ่เกิดประโยชน์หยัง สิ่งตี้เฮาจะต้องทำต๋อนนี้ก็คือจะฟื้นฟูบ้านช่องห้องหอ ถนนหนตาง ตี้สาธารณะต่างๆ ตี้เกิดความเสียหายระหว่างภัยพิบัติน้ำท่วม หื้อฟื้นคืนมาได้อย่างใด อาตมาติดต๋ามสถานก๋ารณ์ข่าวสาร ตางเจียงใหม่บางช่วงบางส่วนก็ยังอยู่ในน้ำลึกอยู่ ต้องอาศัยเฮือไปจ้วยในพื้นตี้ แล้วก็ตางสายใต้ลงไปตางอำเภอแม่พริก เถินนะ สบปราบเถินแม่พริกนะ ก็ไปเถิงบ้านตากนะ ตางสายนี้ก็ยังต้องใจ๊เฮือ ใจ๊หน่วยกู้ภัย ทีมกู้ภัยต่างๆ ลงไปจ้วยในพื้นตี้ วันนี้ทีมกู้ภัยตี้มาจากสุพรรณบุรี คุณโยมจามอน คุณโยมชาลิน อินสอน จื้อเปิ้นนะ จามอนนี่จื้อเล่น คุณจามอนกับคนบุหลัน ก็ได้จ้วยเหลือปี้น้องบ้านวังสำราญตี้แม่พริก วันค่ำตลอดวัน ต๋อนนี้เหน็ดเหนื่อยแล้วก็ออกมาไปพักตี้อำเภอเถิน บ่ไหวละอาจ๋ารย์ เดินทางไปบ่ไหว ผมเหนื่อยมาก แล้วก็พรุ่งนี้เช้าคงจะได้ออกเดินทางกลับสุพรรณก่อน เพราะก๋ารงานตี้ร้านตี้รวง ลูกๆ ก็โทรหาติ๊กๆ ว่า สวะร้านไว้หื้อลูกๆ เปิ้นดูแล เปิ้นเดินทางมาจ้วยผู้ประสบภัย อันนี้ก็ต้องนับถือน้ำใจ๋เนาะ อาตมาเองก็ได้จ้วยเหลือเปิ้นเป๋นก้าน้ำมัน น้ำมันรถ น้ำมันคน ตลอดเถิงแม้กระทั่งก้าตี้พักก็ขอสนับสนุนเปิ้น ซึ่งปัจจัยตี้ได้มาก็เป๋นปัจจัยตี้ศรัทธาญาติโยมฮ่ายฮอมเข้ามาผ่านอาตมา ต๋อนนี้วันนี้เนาะ ก็ขอประกาศหื้อศรัทธาญาติโยมได้รับทราบ แล้วก็อาตมาภาพปิดรับสมัครเนาะ ปิดรับบริจาคโครงการเราไม่ทิ้งกัน ช่วยเหลือผู้ประสบภัยในทุกพื้นที่ ช่วงนี้ขอปิดก่อน ปิดก๋านบริจาคเนาะ ศรัทธาอี่ป้ออี่แม่ตี้อันแปะไว้ได้นะ ถ้าจะโอนมา โอ้ อี่แม่ฮับปากแล้วนะ อาจ๋ารย์ออกหื้อแล้ว ก็โอนมาได้ ส่วนผู้บริจาครายใหม่ตี้อยากจะร่วมด้วยช่วยกั๋น ก็บ่เป๋นหยังเตื้อเนาะ ถ้าเกิดปัญหาอะหยังมา อาตมาก็จะแจ้งจะบอกแหมกำ ต๋อนนี้สถานก๋ารณ์มันสงบแล้ว อาตมาเองก็คงจะใจ๊ทุนส่วนตั๋วบางส่วนตี้จะลงพื้นที่ไปนะ จะบ่ประกาศรับความช่วยเหลือในช่วงนี้เตื้อ เนื่องจากว่าตี้ผ่านมาศรัทธาก็จ้วยมานักหนาแล้วเนาะ เถิงว่ามันจะบ่กุ้มบ่ลุ่มตี้อันอาตมาได้ใจ๊ส่วนตั๋วลงจ้วยเหลือปี้น้องไป ก็ถือว่าเป๋นบุญคนตั๋วของอาตมาเนาะ ตี้ลงไปทำ ก็ด้วยปัจจัยของตั๋วเอง ก็บ่เอามาทดมาแทนหยังละ แต่ส่วนของศรัทธาตี้ฮ่ายฮอมจ้วยเหลือมา อาตมาก็เอาไปเป๋นค่าอาหารพ่อง ค่าน้ำมันพ่อง ค่าใจ๊จ่ายต่างๆ ก็พอบ่หื้อมันเข้าเนื้อนักเนาะ ก็ยังมีหลายคนแอบแซวมาอยู่เนาะ แต่เจ้าหลวงปู่ก็อู้หื้อฟัง มีคนไปฟ้องไปร้องเรียน อันมหาสมชาติประกาศตึงวันตึงวัน หันคนเข้าฮอมเข้ามานักมาหลาย ถ้าจะเหลือนักพ่องอี้ละ หลวงปู่เปิ้นก็อู้ไปตวยยิ้มไปตวย เปิ้นก็บอกว่า เต๊อะ ใผบ่ฮู้ใผ ถ้านักก็จ้างมันเต๊อะ คนตี้มันว่าหั้นมันก็บ่ใจ้ฮอมสักเตื้อนะ บ่หันมันฮอมหยัง แต่มันก็ว่าเก่งปะโท้อี้ละ เป๋นธรรมดา เป๋นธรรมชาติ ศรัทธาญาติโยม คนตังหลายย่อมมีข้อสงสัย เรื่องโน้นเรื่องนี้ เปิ้นก็กึ๊ดว่า โอ้ ได้ยินแต่ประกาศว่าได้เต้าอั้นได้เต้าอี้ บ่หันประกาศรายจ่ายเนาะ อย่างวันนี้นะ ทีมตี้เปิ้นไปจ้วยแจกของแจกหยังนี้ จะหื้อเปิ้นออกสตางค์ไปตวยแหม จะเปิ้นหารถหาลางแหม เอ๊ะ ก็ลำบาก ก็บ่เป๋นหยัง อาตมาผ่อก้าน้ำมันรถหื้อเปิ้น น้ำมันรถตู้ก็ 3,000 ป๋าย 3,500 น้ำมันรถอาตมายังบ่ต้องยุ่งนะ นี่ก็ใจ๊ส่วนตั๋วเติมแล้วก็เดินทางไป มีหลายสิ่งหลายอย่าง ศรัทธาญาติโยม ถ้าเฮาชี้แจงไปทุกอย่างทุกประก๋าน ย่อยแยะ ย่อยแยบ เดี๋ยวคนก็ว่า โอ้ รายก๋านนี้ รายก๋านชี้แจงรายจ่ายก้า อีกมา ก็หลายปัญหาเนาะ คนเฮานี่นะ คนตี้เปิ้นทำคุณงามความดีก็ต้องอดทน ศรัทธา ความดีนั้นบ่ใจ้เรื่องตี้จะทำได้ง่ายๆ เหมือนกั๋น ต้องมีแรงเสียดทานจากคนตี้มันมองโลกในแง่ร้ายอะเนาะ คนตี้จะหาเรื่องกับคนอย่างมันก็หาเรื่องได้ทุกเรื่องอยู่แล้ว ก็บ่ได้สะทกสะท้านอะหยัง เพราะเฮาฮู้ตั๋วเฮาอยู่ เฮาเยียะหยังอยู่ เฮาทำอะหยังอยู่ เฮาโปร่งใสกับตั๋วเองแค่ไหน เฮาโปร่งใสกับตั๋วเอง เฮาก็มีความสุข ถ้าเฮาบ่โปร่งใสกับตั๋วเองเนาะ เป๋นคนตี้เรียกว่าสีเทาๆ อี้นะ เอามาอาศัยความร่ำรวยในสถานการณ์ตี้เปิ้นลำบากอย่างอี้นะ ก็แล้วแต่ใผจะทำนะ แต่อาตมาคิดว่าทำแล้วก็เป๋นบาปเป๋นกรรมกับตั๋วเก่าเปล่าๆ บ่ทำนะ ทำ ถึงจะเปิ้นจะฮ้ายจะฮอมมา อาตมาก็เอาไปใจ๊จ่ายในส่วนตี้จ๋ำเป๋นจะต้องทำ จ๋ำเป๋นจะต้องลงพื้นที่จ้วยนะ วันนี้ก็เพียงพอละเนาะ ปอละ บ่เอา ปิดรับบริจาคในก๋านจ้วยเหลือน้ำท่วม วันนี้ถ้าเกิดเหตุก๋ารณ์หยังตังหน้าก็จะอู้หื้อฟัง จะบอกประกล่าวไป ก็คงจะแล้วแต่ศรัทธานะ ถ้าใผจะฮ่วมด้วยจ้วยกั๋นก็ฮ่วมมา ในอนาคตไปหน้านั้น ถ้าเกิดเหตุก๋ารณ์อย่างนี้เนาะ ก็แจ้งหื้อทราบเนาะ เอาละ ศรัทธาญาติโยม แงะผ่อเวลาบ่าเดี่ยวเลยเวลามาประมาณ 3-4 นาที จะแบ่งปั๋นเวลาหื้อศรัทธาได้โทรเข้ามาสัก 6-7 นาทีกั๋นแล้วกั๋น 0808844173 เนาะ 0808844173 วันนี้แม่ย่าศรีนวล วงศ์ชมพูเนาะ พร้อมกับครอบครัวได้ฮ้ายฮอมมาเนาะ แม่ศรีนวล วงศ์ชมพู กับนางสาวรัตวรรณ วงศ์ชมพู ฮอมจ้วยเหลือ จะจ้วยเหลือน้ำท่วมมาตวยนะ น้ำท่วมมาตวย 1,000 กว่าบาท แล้วก็ฮอมอย่างอื่นแหม ก็ต้องขอบคุณโยมแม่เนาะ ท่านอื่นๆ คนอื่นๆ วันนี้ก็มีหลายท่านหลายคนตี้ติดค้างอยู่ เปิ้นโอนมานะ โอนเข้าบัญชี โอนมาจ้วยเหลือ บางคนก็ทราบว่าอาตมาไปแจกของตี้เวียงป่าเป้า เปิ้นก็ถือโอกาสโอนปัจจัยมา ก็ต้องขอบคุณเป๋นอย่างสูงเนาะ เจริญปอนโยมแม่ อาจารย์ วันตี้ 30 ไปสุกเปิ่นก็ 30 กะ กะว่าวันตี้ 1 วันตี้ 30 แม่โทรหาเปิ้นแต่เจ๊านี่ เออ ล่ะ ได้ล่ะ มันแห้งแล้วเนาะ น้ำเนาะ แต่เจ๊าแม่ถามว่าเนี่ยหยังเปิดโทรศัพท์ ก่ำลังเปิดวันนี้ ถมหนตางอยู่ แม่ทำถนนเข้ามาวัดอยู่ อ๋อ ตรงนั้นมันแห้งแล้ว อ๋อ ล่ะ เออ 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 ไปกะแม่ ถ้าเปิ้นก๋ำหนดวันนั้นก็ไปเนาะ วันตี้ 30 เนาะ เจ้า เจ้า เออ บ่าย อินดูเปิ้นนะ อินดูเปิ้น ต๋อนบ่ายล่ะ เออ ได้กะ เจ้า เออ แสดงว่ามีโรงทานเนาะ ถ้าเป๋นต๋อนบ่ายเนาะ อื้อหือ แม่บ่ได้ถามเรื่องโรงทานเนาะ ถามเปิ้นว่าเนี่ย เนี่ย โอ้ย แม่ติดต่อก็บ่ได้ว่าเนี่ย อ๋อ กะ วันตี้ 30 นี่แหละ เจ้า ตี้แม่จะออกเที่ยง อ๋อ เจ้า เดี๋ยวก็จะแจ้งไปตางอันเมืองฝางตวย โยมแม่จงดี เชื้อกันทาก็ถามมาเหมือนกั๋น เจ้า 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 สาธุนะแม่นะ เจ้า สาธุเจ้า บุญรักษาเนาะ วันพูกไปบิณฑบาตเนาะ สี่โมงเก้าล่ะ สี่โมงเก้ากับหนองยาง เจ้า เจ้า สาธุเจ้า แม่ยายพร ร่องวัวแดง แม่ทองสุข ศรีที่นิว นาดงใต้ อยู่ดีสบายกาโยมแม่ เจ้า อยู่ดีสบาย ดีแล้ว โอ้ย ดูเนาะ ฮะ โอ้ย ดูพระอาจารย์ วันนี้ก็ยังบ่ได้พักกำเดียวนี่ ตั้งแต่ตี 3 มาแล้ว ต๋าปื้มปื้อ ปื้มปื้อ ใค่หลับ โอ้ย ว่า โอ้ ออกทุกพื้นที่ เจ้า เจ้า เออ เปิ้นเดือดร้อนตี้ไหนก็ไปตี้หั้นเนาะ หน่วยจิตอาสา เจ้า ใจ๋สั่งมานะกะ เจ้า หัวใจ๋มันสั่งมาว่าต้องจ้วยเหลือเปิ้น สาธุแม่เจ้า เจ้า สาธุ ขอหื้อพระอาจารย์ปลอดภัยทุกสิ่งทุกอย่างเน้อ เจ้าแม่ สาธุ บุญฮักษา เจริญปอนแม่เพ็ญ ณ ลำปูน นมั นา น้ำท่วมลำปูนกา เจ้า พระอาจารย์ น้ำท่วมลำปูนกา เจ้า วันนี้ พระอาจารย์ โอนสตางค์ไปหื้อแล้วเจ้า อ๋อ เพราะช่วงเจ๊าในตู้มันมีปัญหา อ๋อ คนกดนักกะ เขาให้ไปกดสตางค์นักกะ เออ เจ้า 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 ขอบคุณนะแม่นะ ปลอดภัยนะเจ้า เจ้า ปลอดภัย แม่ปลอดภัยเนาะ เจ้า สาธุ สาธุ เจ้า เจ้า บุญฮักษาเน้อแม่เพ็ญ เจริญปอนแม่ยายพร เป๋นอย่างใด ปลอดภัยดีกายายพร มาบัดนี้ ฝนก็บ่ตก ฝนก็บ่ตก น้ำก็ เออ เนาะ มีฝนมีลมหยังเนาะ เจ้า เออ ยายพรนี่สบายอยู่ในทำเลตี้ดีเนาะ ปลอดภัยดีแล้ว ว่าทางห้องทำหานั่นก็บ่ได้หลับได้นอน เออ นั่นกะ ว่าเดี๋ยวนี้ต๋าตุ๊บๆ ยุบนี่ ลู่จะหลับติ๊กๆ นี่ จัดรายก๋านไปนี่ หึ หลับอะ เดี๋ยวจัดรายก๋านแล้วหลับเลย ใผบ่ต้องโทรมาเนาะ หมดแรงนะ หมดแรงแล้ว พักผ่อนก็ต้องเอาอยู่ สาธุ เออ ขอบคุณเน้อยายเน้อ สุข เจ้า บุญฮักษาโยมแม่ เจริญปอน อี่แม่ อยู่ดีสบายแล้วยัง บ้านช่องห้องหอ ทำความสะอาดแล้วยัง ทำความสะอาดแล้ว เสียหายตู้ห้าหลัง เออ ตู้ห้าหลัง ซื้อใหม่เน้อ จ๋ำเป๋นเนาะ เออ ซื้อใหม่ ก๋ำลังใจ๋ก็มีเยอะ เออ เดี๋ยวก่อยซื้อหลังวันตี้ 15 บ่ หลังวันตี้ 16 บ่ หึ หลังวันตี้ ไปอุ่นใจ๋มัน ไปอุ่นใจ๋มัน บ่ใจ้ วันตี้ 16 นา ปุ้นนี่ ไผจะยั้งก้าฝนนะ เออ มีสลากจะกิ๋นสลากวันตี้ 10 นี่ ลุกบ่ลุกนี่ เออ นั่น เออ กิ๋นน้อยๆ เอาเต๊อะ น้ำท่วมลงไป เนาะ เออ กิ๋นน้อยๆ ก็ได้แล้ว ตานแตนก่อนก็ได้แล้ว เออ นัดกั๋นวันตี้ 8 พฤศจิกา ก็เด้อ ใจ๋หน้าความดีนะ อู้ เออ กับแก้ว เออ เออ เจ้า โอ้ มาหมู่สะพานบุญก็โทรมาเป๋นก๋ำลังใจ๋นะ เจ้า ดีแล้ว ดีใจ๋ เออ ขอบคุณเนาะ พระอาจารย์เด้อ โอ้ กับผู้ใหญ่ วันนั้นก็ตึงได้ต้อนรับพระตู้ดีเนาะ เออ เป๋นหยังฮู้ไปมาต้อนรับกั๋น ตั๋วก็เดือดร้อน มาต้อนรับดีอะหยัง เปาะ มาวะ เออ แล้วก็เดี๋ยวนี้โยมบ่ใค่กิ๋นข้าวมา อั้นแล้วบ่ฮู้บ่ ล่ะ นั่นน่ะ เขาก็แน่แรงในมาแก้วสิ อ้าว สาธุ สาธุ เจ้า สาธุเจ้า สาธุเจ้า เออ บุญฮักษาแม่เน้อ โอ้ เจเจม ลังเขตจัดรายก๋าน อย่าลู่จะหลับอยู่นิ่มเดี๋ยวนี้นะ มีแฮงนี่เจเจ เออ เจเจจะหื้อจัดรายก๋านอยู่กะ เดี๋ยวก่อนเน้อ ต้านอาจ๋ารย์ติดต่อเจเจกำ แกโทรมาหยังบ่ฮู้ ว่าใดเจเจ หึ เจเจมีหยังกะ ฮะ เจเจมีหยังกะ อ้าว บ่ฮับก็ปิดนะ เอาละ โทรมาแย่มาบ่ได้กะ อ้าว บ่เป๋นหยัง ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคนเนาะ ก็ขอบคุณเนาะ ตี้ติดต๋ามฮับฟังรายก๋าน เจริญ ถวายความเคารพตุ๊ลุง อาจารย์มีรอบสองเปล่าเนี่ย ฮะ รอบสองอะไร ที่ไหน คืนนี้ไม่มีนะ เออ วันเสาร์อะ วันเสาร์คนอื่นมั้ง ไม่ใช่ของผม เอา ตอนนี้จะหมดเวลาแล้ว เหลือ 2 นาทีเองอะ จ้า จ้า อาจารย์ครับ ครับผม ถวายความเคารพครับ หมดเวลาเนาะ เอา ศรัทธาญาติโยมทุกท่านทุกคนเน้อ ขอความสุขสวัสดีจงมีแก่ศรัทธาท่านเจ้าทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง